สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล คลิปนี้ก็สิถือโทรศัพท์มือหนึ่งครับพี่น้อง ท่ามกลางบรรยากาศแดดร่มลมตก แล้วก็ดอกไม้ข้างหลังนี่ สวัสดีแฟนคลับ FC สู่ผู้สู่คนเด้อครับเด้อ แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่ผู้สู่คน มื้อคืนเป็นจั่งใดแน่นอ ยกเลิกกะทันหันว่าซั่น เนื่องจากพายุครับ มันมีพายุเนาะพี่น้อง ห้ามฟ้าห้ามฝนก็บ่ได้ เลื่อนไปเป็นวันที่ 19 ที่สิฮอดจอดถึงนี่ล่ะครับ มื้อนี้วันที่ 17 18 มื้ออื่น 19 กลับมาคืนทางกำอำเภอพยัคฆภูมิพิสัย จังหวัดมหาสารคาม ค่ำคืนนี้ครับ อย่าลืมอย่าพลาดไปพบไปพ้อหลาน้อยอุ๋งอิ๋งพร้อมทีมงาน ชาวคณะสาวน้อยเพชรบ้านแพง โรงเรียนบ้านโพธิ์วงศ์วิทยา อำเภอขุขันธ์เนาะ จังหวัดศรีสะเกษ อย่าลืมไปให้กำลังแรงเชียร์แรงใจกันหลายๆ เด้อครับเด้อ เพิ่นว่าบัตรหน้างาน 120 บาท บัตรแข็งเพิ่นจ่ายไปแล้วครับ บัตรละ 100 เท่านั้น ศรีสะเกษกันเอง บ่ต้องเกรงใจกัน ศรีสะเกษอบอุ่นอยู่แล้วครับ ทั้งพี่น้องมิตรหมอแคนแฟนหมอลำ ทั้งกำขุนหาญ ถือว่าเป็นหยังครับ เป็นพันธมิตรที่ดี ได้รับความฮักความแพงจากมิตรหมอแคนแฟนหมอลำ ฮับเอาหลาน้อยอุ๋งอิ๋งซุปตาร์มหาชนนี่ละ เข้ามาอยู่ในอ้อมอกอ้อมใจ มิตรหมอแคนแฟนหมอลำสู่ผู้สู่คน เบิ่งแยงสุขภาพเด้อครับเด้อ อากาศเปลี่ยนแปลงเนาะ พี่น้องสังเกตเบิ่งลมว่อยๆ แดดกะลำไรลำไร ตอนนี้กะบ่แฮงครับ มันฟ้าขมุกขมัวจักนิดจักหน่อย ก็อย่าลืมเป็นกำลังแฮงเชียร์แฮงใจให้กันและกันเด้อครับเด้อ ออกมาเอาท์ดอร์ สิเห็นอยู่พี่น้อง บรรยากาศดอกไม้ที่มันเกิดกับป่ากล้วยตามธรรมชาตินี่ละ มื้อนี้ออกเอาท์ดอร์สักหน่อย แจ้งๆ สักนิดสักหน่อยเนาะ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยงเด้อครับเด้อ ที่มาติดตามทางช่องไทยซีเกตชาแนล มื้อคืนยกเลิก แฟนคลับ FC หลายผู้หลายคนก็คงสิเข้าใจเนาะ กับสถานการณ์ที่มันเกิดขึ้น บ่มีไผอยากให้เกิดดอกครับ ฝนฟ้าอากาศ ณ ปัจจุบันมันก็บ่ได้ตกต้องตามฤดูกาล พายุมาในช่วงที่พี่น้องมิตรหมอแคนแฟนหมอลำ หลายผู้หลายคน เฮ็ดหยังครับ เกี่ยวข้าว ตากข้าว เบิ่งบ้านหลาน้อยอุ๋งอิ๋ง ก็เป็นลานตากข้าวไปแล้ว พี่น้องหลายผู้หลายคน ทั้งเกี่ยว ทั้งตาก ทั้งกู้ กู้หยังครับ กู้หนีฝน บางหม่องกู้บ่ทัน เนื่องจากเจ้าของบ่คิด คาดบ่ถึงว่าซั่นเถาะ ว่าฝนมันสิมาเนาะพี่น้อง ยังเอาไปตากตามลานวัดจั่งซี้ เจ้าของอยู่บ้านบ่ได้ไปเฝ้า บ่ได้ไปเบิ่งไปแยง ฝนตกมามันก็เจิ่งนอง เนื่องจากมันเป็นลานปูนบางหม่องบางแห่ง ก็สร้างความชื้น ก็ต้องตากต่อไปครับ ถือว่าเฮาก็เฮ็ดอาชีพนี้ก็จั่งใดล่ะครับ ห้ามมันบ่ได้เนาะ เฮาสิบ่เฮ็ดมันก็บ่ได้ ก็บ่เฮ็ดก็บ่มีกิน บางหม่องบางบ่อนก็บ่ได้เฮ็ดไร่เฮ็ดนา มีไร่มีนา ก็ต้องลงทุนว่าซั่นเถาะ ลงทุนหลาย แต่ค่าใช้จ่ายนั่น ค่าใช้จ่ายที่ได้รับมานั่น รายรับมันน้อย ราคาข้าวมันบ่แพง คือราคาสินค้าอื่นๆ อย่างพืชพันธุ์ธัญญาหาร พวกผัก ราคาก็แพงเนาะ ราคาข้าวบ่แพง ก็ถือว่าหยังครับ ถือว่าเฮ็ดไป ถ้าบ่เฮ็ดก็บ่มีกิน เป็นกำลังใจให้กันและกันครับ ค่ำคืนนี้อย่าลืมอย่าพลาดเด้อครับเด้อ ว่าโรงเรียนบ้านโพธิ์วงศ์วิทยา อำเภอขุนหาญ จังหวัดศรีสะเกษ ไปเบิ่งหล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะเต็มรูปแบบเต็มวง คือเก่าคือเดิม เป็นกำลังใจให้กันและกันสู่คู่สู่คน และขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง ที่ฮักแพงกัน ขอบคุณหลายๆ กับบรรยากาศแบบนี้ครับ ตอนนี้จักดอกหยังเด้อครับเด้อ พี่น้อง ไผฮู้ว่าดอกอีหยังนี่ผมก็บ่จัก ฮู้ก็คอมเมนต์มาบอกแหน่ครับ มันเป็นดอกอีหยัง มันเกิดจากธรรมชาติ บ่ได้นำมาปลูกเด้ครับ มันเกิดเองมัน เห็นว่ามันสวยงามก็เลยมานั่งเล่น บรรยากาศแดดร่มลมตกก็เลยมานั่งได้ซั้นดอก ติดตามกันต่อไปครับ บ่ว่าจะเป็นหล้าน้อยอุ๋งอิ๋ง ทีมงานสาวน้อยเพชรบ้านแพง ยังมีน้องวันใหม่ เด็กน้อยที่กำลังมาแฮง กำลังมาแฮง กำลังได้แจ้งเกิด ถือว่าได้แจ้งเกิดให้มันเกิดขึ้นในหลายๆ ช่องครับ หลากหลายช่องหันมาส่อง เว้าง่ายๆ ครับ เริ่มมีแสง บรรดาช่องยูทูบเบอร์ต่างๆ ในองค์กรสาวน้อยเพชรบ้านแพง ก็เริ่มเข้ามาเบิ่ง เริ่มเข้ามาแยงเนาะ หลายๆ ช่อง ให้การเบิ่งแยงกับเด็กน้อยผู้หนึ่ง อายุเพียงแค่ 13 ปี แต่มีใจฮักในด้านศิลปะหมอร้องหมอลำ เพื่อหยัง เพื่อหาเงินเลี้ยงครอบครัว เป็นกำลังใจให้กับเด็กน้อยคนหนึ่งเนาะ สู้ต่อไปครับ เบิ่งแยงกันต่อไป เฮาฮักแพงกันดีกว่าสร้างศัตรู สร้างความฮักให้แก่กัน สร้างความแพงให้แก่กัน เบิ่งแยงกันไป เพราะว่าชีวิตเฮาก็หลายผู้หลายคน มันก็บ่ได้ยั่งได้ยืนเนาะ บ่ฮู้ว่าสิไปมื้อใด ว่าซั้นเถาะ อยู่ดีมีแฮงสู่คู่สู่คนครับ เบิ่งแยงสุขภาพกับอากาศเปลี่ยนแปลง ณ ช่วงนี้ ถือว่าหยังครับ ความเป็นธรรมชาติ เบิ่งแยงกันเป็นพลังบวกให้กันและกัน อย่าไปคิดหยังหลาย สาวน้อยเพชรบ้านแพง ศิษย์หมอลำ หมอร้อง หมอลำ หลายๆ คณะ ก็ซอยๆ เบิ่ง ซอยๆ แยงกันไปเนาะ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม